alpha mizo production yo te channel an tu le ngai thatu te chibai ve kule january ni som hile pathum sang ni som ni pali ani ya tun tu ma hian myanmar lam thu thar israel le hamas indona thu thar ka ngai thadon ani abultan nan myanmar lam thu thar ngai tha ang mizo zir lai pol chuan myanmar le india ram ria zalen taka kanin kalpo theina free movement resign fmr hi tum andu lo na le myanmar le india in karam ri hu tum ani chu andu lo thu memorandum siamin india prime minister ne nan thelut january ni som ni pa ni chanu da thum vel khan memorandum hi mizoram governor kaltanga thelu ani ya governor dr hari babu khambam patti jin lai ani awangin i o in secretary to governor mizoram uvilal sang liana na lodong ani memorandum an the lu zo a chanchin bhumi te zo ra changin mzp president wage lal thiang hi ma chuan mzp in zo fa te dai dang tur fmr le ram ri hung hi do dal zelan tum thu a saya myanmar ne na an in rena hung an tum ani chuan pakistan le china ne na in rena te po hung vek se an du ti a saya ni mzp president chuan article 371g a po chiang takina in ziak ti asoya mizoram a hetianga mala kan i don chuan mizoram sarkar rona niang ti a in ziak atia mzp chuan na takin an do zel don ti soin thei top an chua tur thuwa soya ni he an memorandum hi vice president of india union home minister governor of mizoram le union home secretary ne na po pe ani bokani change that paletua township in ka na wanga india ram lamatla an chia military council sipai ta chu rakhain arakan state in ka ana antel le ngal thu arakan army ta chuan an thu chu a an tar lang pale tua township a military council sipai kem an lak sak truma india ram lama sahim na zong atlan chia military council sipai zali rual te hi rakhain state a an thon ho le nuwa in ka ana antel tir ngal thu january ni som ni pakhat chanu khan ee te chuan an thu chuwa hian an tal lang ani paletua state in beina hian military council sipai officer som thum paruk telin sipai jani somli te chu january ni som pasari khan india ram mizoram an sahim na jong in an ron tlan luta january ni som ni pani khan rakhain state sitwe khopuya myanmar sipai thlo nain an phur thlen thu air news chuan ata lang ani heng tun naya myanmar sipai ron tlan lut te hi thum ni thiar tura ruwa mana nia a tho ni na tur voina myanmar pan pui tur te hi an tho na che chul ta ka wangin an ho ve thei talawa heng myanmar sipai te hi an rama ho turin leng pui airport a hian an ram tho na an lo nga mek lain an ram tho na lo theng chu a che chul ta ni myanmar sipai phur tur tho thei na hi passenger zavel phur thai ani ya pilot nen mi som pali an chuanga pariatin hliam an tuara mi paruk an him thungani e chat chuan na wang hian january ni som hi pathuma lengpui airport atang thok chuak tur tho na flight jong jong cancel ve kan ya ma se january ni som hi pali atangin tho na ta hi apa nga in a thok le kal don ni soya ni heng myanmar sipai ho thei talo te hi ar motor pani in leng puya tang hian anom lai lok na ar muna phur let len nia thona cha suala tel ve an sipai ron fuai tura local te po ar mun pui lama hian fuai ve kan nia an ho dan tur hi he thu buat sai la hian eng ma sai ala om lawani ni kum december ni som ni pakwa khan india le myanmar ram ri nai palet wa khopuya military council sipai camp 0.3772 AA10 unlock subtrumin military council sipai ja somnga pakhat te chu india ram lama sahim na jongin an lo tlan lut to a nikum sang hi som hi pathum november tha po khan military council sipai jarwal te chu mizoram atangin manipur state more khopuya thon kirin chu tatang chuan myanmar a an thon hole ani kumin sang hi som hi pali january ni hi a khan military council sipai jani somnga pakhat le january ni kwa khan military council sipai ja pali te chu lengpui airport a myanmar tho na in an ron ruai to bokani thathum kal ta chung khan sagaing le chin state ba ka
รัฐแห่งสเตต้ามิลิตารีคอนซิลสิไปตั้งแต่รีวอลูชันเต็มไปหน้าวังอินเดียรัมลามารอนตันเซียมิลิตารีคอนซิลสิไปจังหวัดชวังอันนั้นตัวนี้มอนสเตตอีทาวน์ชิปมดการินควาฟุ่ยมังอาเลย์ดอนาลายามิลิตารีคอนซิลสิไปแก้มจูมีผู้สิไปทั้งรัฐเต็มอันลักสักติเอ็นยูจีสรการForeign Ministry จวน January นี้สมนิเลปันนิคานอันทุตสุอาอันตาลัง January นี้สมนิจิงดาร์สริเลมินิสมลีปทุมคานมดการินขบุลา Military Council สิไปเตฟุยเลยดอาเช็กเกตเกมจูมอนรีวอลูชันโดนาโอเปอเรชันอีรอลราลเชปอล ABSDF อีดิฟเอนส์ฟอร์สเลอีกัลบัตเตเลียนพอลเทนอันเบย์รอนาเฮินเบย์นักยันดาร์คาร์ขัดเดวทัวว่าMilitary Council สิไปแต่เนนัตังอิน 16mm ประคัดและอัตโต้ประคัด MA1 สิไลประคัด M16 A1 ประคัด AK47 ประคัด 14mm บอมปริยัดวอมปัวฟุยฟวัลปะกัว 556 สิไลมูบอมงา AK สิไลมูบอมขัดและ MA สิไลมูบอมรุกอันลักสักนี่แห่งบักอาเฮียน RPG บอมปังอาอินากาปะนี่เมเจนประคัดบอมมันรัวบอมปัวบอมส่งปะนี่เทรดินสิไลมูปังอาไอดีกัดมาปุ่งแกปังอาโฟนประคัดสิไลมูตั้มตักแหล่ใบปะนี่อันลักสักบกันนี่เอฟวีเลยดอเช็กเกตเกมฮีรีวิลูชันพอลแต่นั้นไปจุ่มยานมีผู้สิไปปลีนาวักลวินันเฮียมเวียอันเกียร์สันเลยอันนี้จากอังกฤษยันอินมาปินทาวน์ชิปและตรงเงาคบุลาอินเบน่าMilitary Council สิไปส่งภาษาอังกฤษสิไลประคัดเลอรัลทวมตั้มตักอันลักสักติ ULF ทุนไอตู้มีประคัดชวนยังกุนคิดทิศมีเดียขีลานี่ January นี้สมนิประคัดชนุดาร์ขัดเลอาจารย์เวเวลคานปะเลขปนาคัล Military Council สิไปส่งเรียดรัวเตจูอินมาปินปะเลเลชลินจีรัมรีเลตองเอขนายมีปุ้ยสิไปเตเนนดาร์คาร์ลีเวลานินกาปะMilitary Council สิไปส่งภาษาอิตาลีมีผู้สิไปเต็มมูลายเงี้ยอินอันที่ที่อันฟิอาเลียมันอมนวลบอกกันนี่สิไปส่งเรียดรัวเวลันรอนทอกชัวก้าที่ยังกันหูจูสิไปส่งภาษาอินเดียเลียมันตั้มครบไหมตัวนาจวนเปลี่ยขวาอันลุดเมฆก้าแค่นี้เราเลียมนับกลัวตัวกันอมเวทีอินยูเอลเอฟทุนไอตุจีงอปักขัดจวนยังกุนคิดทิศมีเดียขีลานี่เอ็นเบย์นาฮิอันมิลิตารีคอนซิลสิไปแน่นตรงนี้ MH สิไลประคัด RPG ปลี M16 มูปลีและบอมส่งปังอา556สิไลมูสังนี่และรัลทวมตั้มตักอันลักสักนี่อันเอ็นเบย์นาฮิอัน ULF สิไปปังอานาวักลวินันฮิอามาแห่งมิลิตารีคอนซิลสิไปเตฮีมุงยาตรงนี้น้องปินจีโคลามาคาลินชลินจีทาวน์ชิปะนิทุมชุงโอเปอเรชั่นอันเนียอันนัวเปลือกหัวหินชัวชันตานีจากการเรียนคาเลมิอาทาวน์ชิปเช่นกันขัวมิลิตารีคอนซิลสิไปเตบอมกัมตัวชุงมีประกาศในจันทร์วันนี้สมนิพันธ์การอารับพวกเล่ามาอับอุรัลซุยานีบูรัลตาคุมสมงาเลปทุมมีปุดุกิมฮีฟลามทาวน์ชิปกุลจามขัวตั้งอาคาเลมิอาว่าชุงเตเนนจินทานียาคาเลมิอาทาวน์ชิปตั้งอาตากลัมเช่นกันขัวมิลิตารีคอนซิลสิไปเตบอมกัมรับพวกกินบอรัลตานีอุยบุลาขัวจังยินไปกินคาเลมิอาวะอาชุกทาอาทิวจินจางอาเทวักลงเอมินจอดลมบอกซีละวะเช่นกันขลุดอนะมิลิตารีคอนซิลสิไปเตบอมกัมจูจิลพวกกินบอรัลตานีที่อินรีวิลูชันพอลจิงอาโคจการชวนสอยมิลิตารีคอนซิลสิไปเตบอมกัมวางอบอรัลตาผู้ดูคิมฮีดำโดยอินปันปุ่ยฮัลนิบาเซอาทิเช่นอาชัวตั้มเอ็มวางอินอาบูรัลจุยฮัลละอารวงฮีอาพิอันนะกูจำขัววุ่ยตุมันย์มีกลุ่มสังหิสมนิปทุมกลุ่มทีระจังคานมิลิตารีคอนซิลสิไปเต็นเช่นกันขัวลุจิลินเจนนอินอันฮัลเชนัวละวัวอินเทงินันละอมจิละอาโคเชเวลาบอมอันกำชัวเนียร์เฮียตันย์อิสราเอลลำทุทารงไอทางIsrael military spokesman Rear Admiral Daniel Hagari chuan thole mi somni le pathum thakhat sangni somni pali tu ka Israel sipai somni pakhat an thia darkar somni pali chungin Israel sipai somni pali an thi ti asoya Gaza an run nu
นี่ขัดอิสราเอลสิไปที่นั่นเป็นตัวมันนี่อิสราเอลสิไปที่ยันกาซาชิมลำขันยูนิสขบุยทางลำอันลุชัวเมกะอิสราเอลสิไปที่นั่นขัดเต็นบิลดิ้งปัจจุบันบอมเชียตุมินบอมอันกำเวกตัวชุดที่ไล่ตักชวนฮามาสสิไปเต็นโรเก็ตโปรพิลเกรนไอตินอิสราเอลสิไปเต็นจูอันรอนเดงฟัวบิลดิ้งบอมเชียตอันตุมนับบอมเต็นอับวกตาอินจิมินอิสราเอลสิไปส่งนี่ประคัตที่อเดลลุมตานีอินาสอยมุ่งดังอินกาอันาอิสราเอลสิไปปฐุมมันที่บอกกาซาเฮลท์มินิสทรีชวนทอทันเคร่งขันกาซารามาปาเลสตินีอันมิดที่จัดจูสิ่งที่สังอาจันที่ส่งขวบปังอาอันทิ้งโตตีอพวังอิสราเอลฮิอันกาซารามาสรการะเจ็ดเมกฮามาสเตนไวจิมีเวกอตุมาฮามาสลามินอิสราเอลรำหินไวโบเวกอตุมทงอันนี้อิสราเอลสิไปเตะเฮามาสเอาจู่มาลามาจับบาลีเละชิมลามะขันยูนิสาเตนละอินเบย์นัสเละอ่ะอิสราเอลจวนมาลามาฮิอันเฮามาสจู่กันชุ่ยจัลทุกข์ตัวอ่ะชิมลามะกันอินสอร์บิงตัวอันนี้อันตีมาเสจับบาลีรัลตันมุนเละกาซาขบุยาเตจวนันละอินเบย์นัสเละเฮามาสคอนโทรลเฮลท์มินิสทรีจวนดาร์คาร์สันนี่เละปลีกัลตาชุ่งขันปาเลสตินีอันซาสมสรีปริยตันที่อ่ะเหตุที่ยันอวัยวะปาเลสตินีอันที่จุสิ่งที่เลสางาจะปังอาอันทิ้งตัวนี้อันที่ฮามาสเอาชวนนั้นมีเรียนแต่ชัวตูร์ชวนอินกาไฮเลกาซาอัตงาอิสราเอลสิไปเทียร์ชัวเวกอันพูดะจุดจูอิสราเอลพรายมินิสเตอร์เบนจามินเนตันยาฮูชวนอพมโลเคอร์ไม I reject outright the term of the monster of Hamas อันที่ท็อปไม่เทียนเตอร์ออนปงไงอันที่เมลโลเลฮามาสเตนอิสราเอลอันเบทุตรมาอิสราเอลมีอันแทนเบมีทันเฮมตักจูหุ่นตำเลียมโตมาเซเมลมาลำเตนอันละแทงเบทเซล่ะอิสราเอลฮิอันเมลมาเลียนเปอร์นิตาฮามาสเตฮิอับโบอับบางอมโลเลทาวชวกเลเทโตง่ายโลตูรานอร์เบเลท่าจิมิเวกอันตุมรูดไม่เสียเฮียนเบปุยทากนาฮิอันคว้าอันมุโลเล็กๆกันติดตอนเงี้ยซีวิลมีแต่ตอนับโปอาราบทากโตเล่ไหมเขาเวลรำดังแต่ปอยน์อันนอระอันคากะอันเทียนทับเบอร์ยูเอสปอนว่าลาวตักจวนอันตรันวิวงำเลมโลอันเซลเวฟกฟกโฟไม่จุดยังอันไหลจวนเขาเวลรำดังแต่นันโตรนปออาความันยังจูอันซามดุมีอะไรวะอันทิลตุงจูติหลอดทินอันตุงรูทัตตาอันละเบย์จางอันนี้อเมรอจูหุ่นตั้มมาเลียมเวตาอิสราเอลรำเฮียนันตุงอังโงตินฮามาสเตฮีอันตุกดอลไม่เทียบิกตัดเหล่าไม่อิสราเอลมีตังแต่ปอส่วนวัวต่อมาเสอันส่วนเวลุอันละแขนเบอันละตำเวียวันนี้แห่งมีอันแขนเบแต่มังอันตูร์เซียเตนี่ตินไม่อันที่ดอนเงาอันตำดอนติไงตัวแรงแหละอันจุงเองทิลเซียเงาแทงดอนติปอเรียดเหล่าเตอันนี้เหล่ามาแห่งมีแต่ถูกเจตาริรุหะและทินลุงนาอะเหล่าอมเวรังตัวแต่จุงอันช่วงแต่อันนี้ที่ปอการทะเลออมเองอิสราเอลรำมาปอแห่งอันช่วงแต่เขาเฮียนอันดูอายนั้นสอร์การฮีอันจะช่วงเน็บเดียวอันตีเงี้ยอันสอร์การมังอังเฮียนตีไงนะเรลวินอันตาลเวลซอกอิสราเอลมีอันแทนเบอาละตั้งช่วงแต่เฮียนพาร์ลเมนต์คอมมิตี้เชื่อส่วนกันไล่เมกอันวัลุจิลเรียบมาเยรูซาเล็มจวนแห่งแทนเบอาละอมช่วงแต่เฮียนอันไม่แต่จูอันตานนะมุนตังอชัววัดอันนี้เทนานทุนไอตูแต่จูอันเงินล้มลงมานี่เฮติยังมีสมนิจวงเต้นลุงออยลุกนั่นตีระเฮติยังอ่างอันเจดานเฮียนอันรำชุ่มบ่อรวกจูอาฮิลทุยเบี้ยวนี่นั่นหลังเฮินตรงนี้ทะเลน่ากลเมกันนี่อ่ะเฮงลุงออยลุกปุ่งคอมจิงอ่ะไม่ใช่ประคัตจวนอาชุ่มแต่ปฐุมทลักอัตาร์ชัวก้าฮามาสินอิสราเอลอันรูนทุตรมาอันมันจิงอ่ะคานอาช่วงที่อันเตลเวนีนี่กลุ่มโนเวมบาร์ทักการการขัดเวลเซนซอนช่วงอินเรมนันเองอิสราเอลและฮามาสที่อันอมเรนรัวนะมาเสียกาซาดินมุนอินโดนัชวนได้ใช้อังอินเซียอมลำอปันช่วงเราอินโดไลไองดชวนอาเซียเดวติเจวานีมีปุ๋ยเสริมตักเลอราลที่ตักอมเตริรุทเวงเราหาเสริมตักเตปอินขาหุ่นไรเราเตค่ะช่วงกว่าอาวะทวินนันเตะอันบางเวอาแต่ปุยนั่นลำปอดูอังเงินลูดจุดสุดตัวร่มลงมาเส
เต็มชวนอาเจียกเดวันยอมแม่ข้างหุ่นอ่ะแต่ข้านอันอินเบียกเรมนั่นในอังยินมีตาแขนเบะแต่อันหันอินชัวต้นสกาเองยมอจัดจุลิมตะกินชัวมาเชละตางแม่เมลมาแต่กูตาละคุณแรงอันละอุ้งแหวนวัวละนี่อิสราเอลมีฮามาสเต็นอันแขนเบะอันชัวเวจิงะละเตลพะโลตูนเทงะละตางอรังอร์เตหีมีจ่าสมทุ่งแหวนเลียสวยนี่แห่งมีตางชุงแต่มังอังโตลุตุกโปฮีอันคงไอทากตักเจ็ดตัวอันชุงแต่ปฐุมทลากตาชวกตูในเฉพาะขัดเพยกจวนกับจงยินอัทลากตาชวกปฐุมจีงะประคัดเล็กเจ้าโปฮีดำมินกับมุรามดูตีอินกับจงยินลุงไอตักินสุรการมีปวยหมอแต่มาเฮียนางเงานี่กาซามีปุยแต่โปอันคงไอทากตักเจ็ดตาสุดที่รัวจวนกุทากตัวมาสตูอิสราเอลแต่โปฮีอันตรนัสไซเนปจีอันนี้ลงเฮ้ไม่ใช่คงไอ้ทากตักยันได้ใช้นัดเล่มแต่อันละในเวเจติอันที่หลังเชียงเลยอ่ะอันมาไอ้เตจินอันเชียดลงนะทะเลจัดตันอีตัวเอ็งอ่างเสียงเงออันตรังติเตจูอันไงตัวนั่นลวดตัวนี่ไม่เชียอันนี้งัดเพจวนอันช่วงเตริลรูหะด่านตัวฮีอันไม่ลงเลยอันนี้ยูเอสกัตเตอร์และเอจิปต์ลำเต็นไทยปะโต้เปรมนาเสียมตุ้มเละมีตาแขนเบียวอมเตะชวนตัวรับมาอันลักนัดชวนหลอดลินนับเมลหมู่ไม่เมริโลและไม่ปกะอิสราเอลที่อันตัวบังอันเชียงะอันเหตุริเวียวินาลังะอันเหตุเร่งร้อนเอ็มเตียโรหุ่นินอัลลัฟิลังฮามาสเอาส่วนเสียกันเสียอามาเสียอิสราเอลอันหันสับปะตาลตักไม่จูอิสราเอลเจ็ดนะฮิยันฮามาสเตส่วนนับโปฮีอัลเฮียคูเนะและไม่อะอันส่วนนั้นซ่องอันเหียบโบเวกติตัวขบินอิสราเอลแต่เจ็ดนะฮิยันโคเวลอัตวมเนตโตโซกะตัวนับโปฮิยันฮามาสเอาฮีอันทิลพูตัสซังเลยไม่อะอิสราเอลินอันมีเลสซาอันมันซ่องมีสังจวงไล่ไม่จูชัวอันนี้เวกอันพูดเลยมีอะไรอันสิไปโปละอันสิเนียร์ล็อกจินตติยามินชัวเวกอันพูดตัดตันเองอิสราเอลมีกาซาอาแขนเบียอมจิงะมีสมนิปัสสริไล่จูอันที่ตอนนี้สวยนี้อะแห่งมีตังแต่จันจินแหละมาคัวฮิอันอิสราเอลรำโปอลัวขัดเนวิอาวะอินโดนัลัมฮิอันเรียรู้อลัวเนวิอาไลน์มีตังชุงแต่จูมังอันนั่นเองอันเหล่าทองวิวมาอะรำชุงอ่ะมีปุ๋ยแต่ข้อสักดุดานโปอามาจงไอคานบูรุกอาสางเด็กนี้นั่นลังในเซตบิลดิ่งแหละอันรำพรายมินิสเตอร์เนตันยาฮูอินาแต่จวนมีตังชุงแต่แหละมีปุ๋ยเองยามจัดจูอมินอันตาบเด็กทัดเนี่ยสวยนี่นัสจอกันดูรินอันรำรวยตูเตอันรำมีตังเตฉันชัวกิมไงตูรินอันดอร์นัสเลอันนี้มีปุ๋ยตะเจ็ดดูดานสิรินเนตันยาฮูแหละอัดถุยสวยเต้นอันเล่าถุดแทงอันจานไม่ไทยโดนนี่อินนั่งหลังมานะเนตันยาฮูก็ช่วยสุรการดูโลกมาเลียนตักยุดชัวค่ะฮามาสเต้นอิสราเอลอันหันเบิดทุกขันเรเดวินอิสราเอลรำจูเมลมาประคติณพัวโคมาหุ่นตั้มอเวตาทิลกาเซลตานะมีปุ๋ยลุงลมอักิมโลอันมังไอเตะหิมดัมตะกับมูเลงยันดูอันสุรการเจดานะอันลุงอักิมคัดโลเนตันยาฮูและอปอลแต่ดูเลวตู่อันปุ่งเตียลเตียลดอนอันอิเมลตะเลเตลาวิฟไฮฟาและเยรูซาเล็มจวนมีปุ๋ยสังตั้มตักเต็นเอเล็กซอนพูดที่นั้นสุรการไปท่ากันดูนะอันลันตีระประเทศนี้คันเนตันยาฮูฮิอันฮามาสแต่นั้นทิลพูดจูอัลโอนอลฟิทัทักตัวฮามาสแต่ฮิอันอันทิลพูดแต่ฮิอันอิสราเอลแต่ฮีอินโดติโตปะอันมีแขนไล่แต่ชัวเวกะกาซาชัวปุ่มปุยาชัวชนะอันเราเรนในรอฮามาสแต่กุตะละตาเร่งตัวรติอันนี้ยะเหตุทุกมาวางแต่ฮิอันมีปุยเต้นถิ่นริมจัวละมีปุยเต้หิมนางไอปุยโมมาสับเปิลตัวราอินสอยเลอินเตียมอันรำหูตุปาฮีอันเต็มเลนีอิสราเอลมีแขนเปียละอมเต้นุนนะเองะมาไงละวะอันไงตัดลัดไม่อิสราเอลและฮามาสเตอินเบย์นั่นตอบลำอันไหนเมลสีละวะมีปุยแตนคงไอ้คลาดชาวตุลวนอังเลอิสราเอลเฮียนสุรการทารในตาเสทิลอันดังลำพะเทียงเอ็มอิสราเอลมีปุยเตเฮียนกลพุ่งทารอันพูดชวกเวจาวโดนเอ็มฮุนินอัลฮายละงังจู
EU Foreign Policy Chief Joseph Borrell ชวนถอดรันนีคานอิสลามิสปาเลสไตน์พอลฮามาสเตอิสราเอลินเชียดาร์อัตุมนาฮีอัลโลทิงโจตักตักโดนเลวตีอินกงดังฮอยริไม่ตูรินยูโรเปียนยูเนียนลำเฮียนอันนอร์ไม่ตูรันิอัติยายูโรเปียนยูเนียนลำเฮียนทูสเตทโซลูชันลำมัทเฮอาอิสราเอลเตนอร์ตูรินาพูตาอิสราเอลพรีมินิสเตอร์เบนจามินเนตันยาฮูลาชวนปาเลสไตน์รัมอเปียนชัวชูอพัลโลบุรติชูตุนปะเทียนนีปอคานาซอยนอนเชียงแหล่แหล่ปาเลสไตน์รัมอเปียงอนิงัดชวนอิสราเอลรัมดินมุนอะฮิมโลแหล่จวลดอนนีอินไงยะเนียชูฟางชวนอิสราเอลรัมปอฮีอันดินนาฮียนอันตรังนาเวแหล่อนิอิสราเอลฮิชวนจอร์แดนลุยทางลัมรัมโฮกาซาและเวสต์แบงก์ละมาเตชวนFull security control and do tlatani. Borrell hian EU foreign minister te tlatin anin mukhom na an thu thau na heng thu te hi asoya. Saudi Arabia, Egypt le Jordan le Arab League secretary general te chuan an ron zom ve don ni asoi ani bokani. Anin mukhom na an thu soi bertur thu pui chu nikum October ni sharia. Hamas ten Israel an be le.ผู้บาลาอาอิสราเอลในกาซาอับเบจุงจางเตนิสโซยานิบอกอิสราเอลและปาเลสไตน์ลำชูแห่งมีติงอาเฮียนฟังอินอันอินลันเนียเฮียตันิอิสราเอลเตจัดดานโซยชันติเฮียตักินบริลเฮียนรีพอร์ตเตมาอับเอ็งทิลเตเชียมเงตีเลอันตุมปาเลสไตน์มีจงจงโนดาร์เวกะโนชัวเวกอันตุมเอ็มเนเงนิยทาเวกไม่อันตุมจอกฮามาสเตอันเบดานฮิจูทิลตินานตัวดิกเลชาอันนี้แรงแรงเลยเฮติแรงแรงฮิจวนชวนตั้มตักโลอมตัวแต่แห่งอ่ะยินหัวนัทุกตักอันเสียไม่ดอนติอินาโซยานีบริลเฮียนเฮบวยนะอินดงนัติตบตัวเฮียนอิสราเอลเกียงอ่ะปาเลสไตน์รัมดินไม่ชาอาเรียตถูแต่โซยานีบริลไงดานฮิกุมสอมเลียมตาคานอันโลตลโลชัมตัวอ่ะตุนจุมบวยนาเฮียนโลเทโลนาวางินารอนเอิร์ชวกเลตาทิลอดังลำเดียวเทียงเอ็มเล่เลสตินรำจูกันมุเทียงเอ็มฮุนินอารอนทิลเจลังจูกาซาเฮลท์ออฟฟิเชียลเตจวนอิสราเอลเตนันไปปุยท่ากาฮิอันเลสตินมีสิ่งมีสังกัดจวงเจ็ดเตอันถัดต่อนี้นั้นโซยามีปุยเจนในอินเล่มุนตัมตักเตอันติเชนวอลติเตอันโซยาอารัมมีปุยตัมจอกมักตะด้วยมีอายตัมมาเตจูเจนในอินมูมัลปอในเลวินอันเซียมเมกดีนั้นโซยานีอิสราเอลเฮียนอินโดนาฮิตฮัตัมตักโอลันิตูระอันง่ายทุ่งอ่ะฮามาสเตนไวโบฟักเล่อันมีเลสซาเรียนเบียอมเตะชันชัวกาซาเล่ฮามาสเตเฮียนอิสราเอลตันปุยเอ็งมาอันคอยไทยโตโลหุ่นเตะอัลเลนมาชวนละเบงัดงัดอันตุ่มทุนใช่เลยอันนี้จอร์แดนียนฟอร์เรนมินิสเตอร์ชวนเรมนะอมไทยนานกุมสมทุ่มชวงชูกันบวยจักจักโตชวนนี้อ่ะอันไม่รอชุดตุนเทียงเฮียนเฮติยังเล็กเจ้าฮิลันอีฮิติอินรีพอร์ตเตอร์โฮมาอัศยาใช้ชุนจอมเซลินตุนตุ่มจูเฮอับมอร์บอกนะฮีกันในยันหลังตาจีเลจีอินเทียร์นันนัสตักลำออนินกันถูกันติดตุเลดอนเงมีจงจงรานมวงตะกะอนมนตูรินรำปัตนิเลวดินนตูรินมากันละไม่โดนตียาอิสราเอลฟอร์เรนมินิสเตอร์เวทุ่งจวนบรูเซลส์อิสราเอลมีตังฮามาสเตละแขนแบกจุงจางและอิสราเอลินฮามาสเตเชียดาร์เวกอตุมทูและอันรัมหิมนาตูง่ายปอยมัวทุเรลตูร์อมทูวะโซยาอันโซนเอโรเอ็งมาอาชางดูแล้ววะนี่ EU Diplomatic Service ละมินบรูเซลส์มีติ้งโลอมตูร์อินปัวจานานเมมเบอร์รัมสมนิปัสสริเตเนนะดิสคัสชันเปเปอร์อันเซมชัวกะเฮตาเฮียนอิสราเอลและฮามาสเตอินโดตอบไทนานะกงอมเตจิอันอินโซยานีอันทิลตุมบุลปุยเบรเลทุปุยเบรเนตูรินพรีเพรทอรีพีซคอนเฟอเรนซ์ติจูอียูเอจิปต์จอร์แดนซาอุดิอาระเบียและลีกออฟอาหรับสเตทยูไนเต็ดสเตทที่อามินห่วยฮอตอันอิโดนะเฮตาเฮียนยูไนเต็ดเนชั่นปออาคายช่วยตูนิตูอินซอมอันนี้บอกกันนี่เฮคอนเฟอเรนซ์อาเฮียนปาเลสไตน์ลำเมโบอิสราเอลลำเตอันเทลดูลาวันอีปอินทัดตะกินอันกัลชุนจอมตอนนี้นั้นสวยอาเมรอจูอักลดานตูร์กองเอ็งกิมะอิสราเอลและปาเลสไตน์เตฮิ
รอนเซลันนี่โดนนี่ปลายกัลคอนเตียนอันเทตัวปินเรมนาอมเทนานไงตัวนะอันเซงโฮโดนนี่ EU ออฟฟิเชียลลำชวนอิสราเอลออฟฟิเชียลเล่ดิปโลมัตเตียนทรูสเตทโซลูชันลำฮีอันเป็นคนลบเอ็มเอ็มทูเล่อันเฮลเอ็มเอ็มทูอันสวยเล่อะเฮติไลฮีอันอันนี้ลำฮีอันอากงอมชนนี่ที่อินอันตรังเวทลัดทงหุ่นไรตักโอเรมนาเล่มวนนะอารมณ์เทนานรำปนิเฮลัยเบียละเฮียนอันดินทรูลินันเทรตละตานิปาเลสตินลำฮีเฮทัวเฮียนอันตุจงและหอยจงอันอังโลนุกเลบกันิปาเลสตินียนออทอริตี้เวสแบงค์ลามาทุเนนะอัพเฮลจังพาขดทางรำเตตันนั่นแหละฮามาสเตดูดานิอันเปอร์ซันเวเดวะฮามาสเตเฮียนอิสราเอลเตติเชียนแฟกไม่ฮีอันตุมรุเลอันิเนตันยาฮูออฟฟิศลำทุชัวอินรินเนียมียาชวนUS President Joe Biden เนี่ยนะฟอร์นะอันนี้เบียกนัวอิสราเอลเฮียนอินโดฮีลูกตบตัดแต่แรงปอนิเซกาซาเฮียน Security Control จังปุ่มลุงตุรินอันนี้ดูอ่ะกาซาฮีอิสราเอลตานอันนกสักเกมอ่ะอันละอมตัวแรงแรงหลอกนานเฮียอ่างไงนี่ตีนัสโซยาเอทิลเฮียนปาเลสตินเตตานะรัมเซียมเลดินจูอากาศละตานีEU paper lam kha soi chun zom le tai la hian le kha hian a conference atel te chuan an ro re thu kho min until duan te Israel le Hamas te hian an pom lo ani chuan a so khok le ngong om thei tur ang te soi chuak turin ati ani Palestinian ram thar a piang don nge Israel te du danin thil a thleng don ti hi soi thei alani lova hunin alaron thril mai don aniขวบละเฮียนเอ็งโมวังอินอินโดนะอินกาณาชัวขวบมีตั้มตะกินนุนนันเหล่าจานโตเทียนมาเซ่เฮียงอังราลถวมมังอินโดนะเฮียนเอ็งมาจิงเฟลตักละวะอัตโตปัจจุบันโดการกิลหัวมาชนะอินเรมนะฮิเซียนอันนี้แหละทั่วทีนะอเมริกาจูที่เซนตั้มตักอลวงอินมีตั้มตะกินนุนนะอันเหล่าจานมันโตเทียนวังอินราลถวมมังอินเบฮีอปอยตักเจตตานี